హలో అండి. నేను ఇందాక చెప్పాను కదండి, ఆ ట్రీట్మెంట్కి సంబంధించిన మెడిసిన్ ఇదండి. ఇది యాంటీబయాటిక్ అండి. అన్నిటికీ పనిచేస్తుంది. బెస్ట్ యాంటీబయాటిక్ అని చెప్పొచ్చు. ఎందుకంటే నేను ఆల్రెడీ ట్రై చేశాను. చాలా ప్రాబ్లం అంటే కోడికి గురకొచ్చిందండి. దాని పరిస్థితి చూస్తే చాలా దారుణంగా అనిపించింది. చచ్చిపోద్ది ఏమో అనిపించింది. లాస్ట్ స్టేజ్కి వెళ్ళిన తర్వాత నేను ఆల్రెడీ సరే యాంటీబయాటిక్ ఇస్తాము. చాలామంది ఏం చేస్తారంటే ఇస్తున్నారండి. సిఆర్డి ప్రాబ్లం వచ్చిన, రెస్పిరేటరీ ప్రాబ్లం వచ్చిన టైసిన్ ఇస్తున్నారు. టైసిన్ మంచిది కాదండి. నాకు తెలిసినంటే నాకు వెటనరీ డాక్టర్ చెప్పారు, టైసిన్ అనేది మనం ఒక ఏజ్ వచ్చిన తర్వాత గ్రోత్ ఆగిపోద్ది కదండి కోడికి. అలాంటి కోడికి ఇచ్చుకోవచ్చు. మనం గ్రోత్ పెరిగే కోడికి టైసిన్ ఇవ్వకూడదండి. టైసిన్ ఇచ్చినప్పుడు ఆ గ్రోత్ ఆగిపోద్దండి కోడిది. సో చాలా తప్పండి. టైసన్ అనేది పిల్లలకి ఇవ్వద్దు, పట్టాలకి ఆవేశాలకి ఇవ్వద్దండి. ఒక ఏజ్ వచ్చిన తర్వాత ఇంకా పెరగదు కోడి, గ్రోత్ ఆగిపోద్ది. ప్లస్ ఇచ్చుకోవచ్చు. ప్లస్ ఈ ఏ మందులు పని చేసిన తర్వాత కూడా ఏమీ పని చేయలేదంటే ఫైనల్ స్టేజ్ అండి, కోడి చచ్చిపోద్ది. ఇంకా మనం బతకదు, ఏ మెడిసిన్ పని చేస్తుంది కోడి మీద, సిఆర్డి ప్రాబ్లమ్స్కి, రెస్పిరేటరీ ప్రాబ్లమ్స్కి అన్నప్పుడు టైసిన్ ఇచ్చుకోవచ్చండి. దీని పేరు టాక్సిమ్ అండి. టాక్సిమ్ 250 mg అండి. ఇది 1000 అండి. దీంట్లో 5 ml మనకు స్టెరైల్ వాటర్ ఇస్తాడు. ప్లస్ దీంట్లో పౌడర్ ఇస్తాడండి. నేను చూపిస్తాను మీకు ఎలా ఉంటుందో. దీంట్లో పౌడర్ ఇస్తాడండి. ఈ పౌడర్ని మనం ఏం చేసుకోవాలంటే స్టెరైల్ వాటర్ ఇస్తాడండి, డిస్టిల్ వాటర్. నేను ఆల్రెడీ యూస్ చేస్తానండి, అవి చూపిస్తలేదు. రేపైతే మీకు మామూలుగా నేను కోడికి ఇంజెక్షన్ చేసేటప్పుడు ఒక వీడియో పెడతాను. దీంట్లో స్టెరైల్ వాటర్ ఇస్తాడండి. మీరు ఏం చేసుకోవాలంటే పట్టాలు అయితే అండి, పట్టాలు ఒక 10 months, 9 months, 11 months ఆ ఏజ్ ఉన్న పిల్లలకైతే అండి దీంట్లో 5 ml ఇస్తాడండి. ఆ 5 mlలోది మీరు 4 ml తీసుకోండి. 4 ml తీసుకుని లిక్విడ్ మీరు సిరంజ్తో దీంట్లో ఇంజెక్ట్ చేయండి. దీంట్లో ఇంజెక్ట్ చేసి బాగా షేక్ చేయండి. షేక్ చేసిన తర్వాత మీరు ఎప్పుడు వాడాలంటే అండి, చెప్తున్నాను, కోడికి గురక వస్తుంది, సడన్గా తుమ్ముతూ మొదలెడుద్ది, సడన్గా మ్యాథ్ తిందో, వీక్ అయిపోద్ది కోడి, మనకి రెస్పిరేటరీ ప్రాబ్లము, లేకపోతే ఇంకా కోడి వీక్ అయిపోయింది, ఇంకా దీనికి మెడిసిన్ వేయాలి కంపల్సరీ, రికవర్ అవ్వద్దు అని అంతే అనిపిస్తుంది కదండి. అప్పుడు కంపల్సరీ మెడిసిన్ వాడుకోవచ్చు అండి, తప్పేమీ లేదు. అది యాంటీబయాటిక్. ఒక్కొక్కరు ఒక యాంటీబయాటిక్ ఇస్తారు. నాకైతే వెటనరీ డాక్టర్ రికమెండ్ చేశారండి టాక్సిమ్. ప్లస్ దీన్ని ఎలా తీసుకోవాలంటే అండి, పట్టాలు అయితే అండి మీరు 4 ml ఇవ్వండి. 4 ml స్టెరైల్ వాటర్ దీంట్లో కలిపి మిక్స్ చేయండి. 2 ml మిక్స్ చేయమంటారు, కానీ మీరు 4 ml తీసుకోవడం వల్ల అడ్వాంటేజ్ కూడా నేను చెప్తాను. 4 ml తీసుకుని దీంట్లో 1.3 ml అండి ప్రతి కోడికి. ఇది 3 కోడికి వేసుకోవచ్చండి. 1.3 ml తీసుకుంటే 3.9 అవుద్ది. మామూలుగా ఒక కోడికి 1.3 తీసుకోవచ్చు. మీ దగ్గర ఒక కోడి ఉంటే 4 ml తీసుకుని మిక్స్ చేసి పట్టాలు అయితే అండి అలా చేసుకోవచ్చు. మీరు పెద్ద కోళ్ళు ఉంటాయి కదండి, కొంచెం బరువు ఎక్కువ ఉండి ప్రాబ్లం కూడా కొంచెం ఎక్కువ ఉన్న కోళ్ళు అయితే మీరు 4 ml తీసుకుని 2 ml తీసుకోవచ్చు. 4 ml తీసుకుని మిక్స్ చేసి దీంట్లోది 2 ml లిక్విడ్ తీసుకోవాలి. లిక్విడ్ తీసుకుని ఎలాగన్నా కోడికండి మీరు కాలుకి ఇచ్చుకుంటే బెటర్ అని చెప్తాను నేను, రోజు విడిచి మరి రోజుకి. ఎందుకంటే స్టార్టింగ్ చాలామంది బోరకంటే ఇద్దాం అనుకుంటారు. బోరకు ఇచ్చినప్పుడు అండి ప్రాబ్లం ఏమవుద్దంటే అండి, కోడి మనకి ఇంజక్షన్ చేస్తున్నప్పుడు దానికి నొప్పి వస్తుందండి. పొరపాటున అది కానీ సరిగ్గా పట్టుకోకుండా బోరకు చేస్తున్నప్పుడు అది కానీ కదిలి కొట్టుకుందనుకోండి, ఆ ఇంజక్షన్ కంపల్సరీ బాడీలోకి వెళ్ళిపోద్ది. వెళ్ళినప్పుడు నరానికి తగిలిన, హార్ట్కి తగిలిన, ఏదైనా ఆర్గానికి తగిలినప్పుడు అండి కోడి చచ్చిపోద్ది. మనకు తెలియదు, ఇంజక్షన్ చేసామనుకుంటాం, కానీ కంపల్సరీ అయితే కోడి అయితే చచ్చిపోద్దండి. మీరు ఆ ప్రాబ్లం రాకుండా కాల్ తీసుకోండి. నేను అది కూడా చూపిస్తాను. ఆ వీడియో నేను ఇంజక్షన్ చేస్తాను కాలుకి, ఎలా చేయాలి అన్నది కూడా నేను చూపిస్తాను. పెద్ద కోళ్ళకి అయితే అండి 4 ml మిక్స్ చేసిన దాంట్లో 2 ml తీసుకుని, ఒక పెద్ద కోడికి అయితే 2 కోళ్ళకి వస్తాయండి. పెద్ద కోళ్ళకి మన పట్టాలు ఏజ్ 9-10 months, 11 months వాటికి అయితే 1.3 చెప్పిన 3 కోళ్ళు చేసుకోవచ్చండి. సో ఇదండి యాంటీబయాటిక్ టాక్సిమ్ అండి. ఇది మాత్రం అండి ఏ కోడికన్నా ఒక రోజు చేసి ఆపకూడదండి. ఇది యాంటీబయాటిక్ అండి. దీనికి కొన్ని డోసేజెస్ ఉంటాయి. అంటే మినిమం ఇన్ డేస్ చేయాలి ప్రాబ్లం క్లియర్ అవ్వాలని. ఒక రోజు చేస్తే మీకు రికవర్ అయిపోయినట్టు ఉంటుందండి కోడి, కానీ రికవర్ పూర్తిగా ప్రాబ్లం ఉంటుంది, బయటికి కనపడదు. యాంటీబయాటిక్ ఎందుకంటే స్పీడ్గా పనిచేస్తుంది కాబట్టి మీరు ఎలా అనుకున్నా ఒక కోడిని తీసుకుని ఈ ఇంజక్షన్ చేస్తే 3 days అండి, 3 days చేయొచ్చు.
మీకు ఎగ్జాంపుల్ చూపిస్తాను. ఈ కోడ్ ఉంది కదా చూడండి, ఈ పుంజు ఇది 11 months ఉంటుందండి పుంజు. దీనికి గురక వచ్చింది, నేను ఆల్రెడీ ఇంజెక్షన్ చేశాను, 2 days అయింది. రేపు 3rd day, రేపు చూపిస్తాను మీకు ఇంజెక్షన్ చేసేటప్పుడు ఈ ఇంజెక్షన్ మిక్స్ చేయడం అన్నీ చూపిస్తాను. ఈ ప్రాబ్లం కూడా ఎలా సాల్వ్ చేసుకోవచ్చో చూపిస్తాను. మీరు కంపల్సరీ 3 days అన్న ఇవ్వాలండి, 5 days అన్నా 7 days అన్నా అండి. తగ్గినట్టే కనిపిస్తుంది, 1 dayలోనే రికవర్ అయిపోయినట్టు కోడి కనిపిస్తుంది. గొరక వచ్చినప్పుడు కోతలు పెట్టవు, ఇంజెక్షన్ చేసిన సాయంత్రానికి కోతలు పెట్టడం కనిపిస్తాయి. అన్నీ కోడి బాగున్నట్టు అనిపిస్తుంది. కానీ మీరు డోసేజ్ కంపల్సరీ 3 days అన్న ఇవ్వాలండి, 5 days అన్నా 7 days అన్నా. సో అందరికీ ఇది యూజ్ఫుల్ అయిందని కోరుకుంటాను ఈ మెడిసిన్. సో దీనికి చాలా వాడచ్చండి ఇది మెడిసిన్. నేను ఒకసారి నెట్లో ఒకటి సెర్చ్ చేశాను, వెటనరీ అట్లా చెప్పిన తర్వాత ఇది యూరినరీ ట్రాక్ట్, లంగ్స్ ఇన్ఫెక్షన్స్కి, రెస్పిరేటరీ ఇన్ఫెక్షన్స్కి, స్కిన్ ఇన్ఫెక్షన్స్కి, దెబ్బలకి యాంటీబయాటిక్ అండి. ఇది పనిచేస్తుంది, బాగా పనిచేస్తుంది. నేను రేపు చేసేటప్పుడు చూపిస్తాను. ఈ కోడికి అయితే అండి గురక వచ్చింది. నాకైతే ఫస్ట్ ప్రాబ్లం ఎక్కడ వచ్చిందంటే అండి, అక్కడ చూస్తున్నారు కదండి, అది పట్ట అండి. అది కూడా పట్ట ఒక 9 months ఉంటుంది. ఆ కోడి పిల్ల ఫస్ట్ గురకెడతాం స్టార్ట్ చేసిందండి. స్టార్ట్ చేసినప్పుడు అన్నీ వరుసగా దానికి ఇంజక్షన్ చేసాము, తగ్గింది. స్లోగా అన్ని కోళ్ళు పెడతాం మొదలుపెట్టి నేను అన్నింటికి ఇంజక్షన్ చేశాను. స్లోగా అండి అంటే రెస్పిరేటరీ కాబట్టి గాలి నుంచే పాస్ అయిపోద్దండి. మనకు తెలీదు, దాన్ని ఐసోలేట్ చేసే లోపు అన్నింటికి అటాక్ అయిపోయి ఉంటుంది. కానీ అన్నీ ఒకేసారి సిమ్టమ్స్ చూపించవు, ఒక 2-3 days గ్యాప్, 4 days గ్యాప్లో సిమ్టమ్స్ చూపిస్తూ ఉంటాయి. సో మీకు రేపు ఇంజక్షన్ చేయడం చూపిస్తాను. సో అందరికీ ఈ వీడియో యూస్ఫుల్ అవుద్ది అనుకుంటున్నాను. థ్యాంక్ యూ అండి.